హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో ఫ్రెండ్స్, ఒక రిక్వెస్ట్ ఏంటంటే, సో ఇన్‌స్టాలో వచ్చిన రీచ్ టెలి మన యూట్యూబ్‌లో వస్తలేదు. సో మీరే హెల్ప్ చేయాలి. సో ఒకరు చూసిన తర్వాత ఇంకొకరికి షేర్ చేయండి. వాట్సాప్‌లో వస్తే సెండ్ చేయండి. లేదా ఎక్కడైనా తప్పకుండా నాకు షేర్ చేసి హెల్ప్ చేయండి. సో మీరు ఎంతమందికి ఒక్కరు చూసినా ఒకరికి షేర్ చేస్తే సో చాలా రీచ్ వస్తుంది. సో తప్పకుండా మీరే హెల్ప్ చేయాలి ఫ్రెండ్స్. సో వీడియోని చూసి నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫోటోస్ మీకు నచ్చిన ఏవైనా ఫోటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ఇలా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ఉంటుంది. కంటిన్యూ ప్రాసెస్తో ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 5 సెకండ్ సారీ 6 సెకండ్ ఉంది కదా, ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో 6 సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ చిన్న సైజ్ ఫోటోస్ ఉంటాయిగా, ఆ 2 ఫోటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసి మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ప్రతి ఫోటోని 2 ఫోటోస్ని యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకొని పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. లాస్ట్ వరకు 2 ఫోటోస్ యాడ్ చేసుకోవాలి, 2 ఫోటోస్ వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి, 2 ఫోటోస్ వదిలేసేయాలి. సో ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఈజీగా చేసుకోవచ్చు. వీడియోని మాత్రం కొంచెం నిదానంగా చూసుకోండి. స్కిప్ చేయకుండా చివరి దాకా చూస్తే క్లియర్గా అర్థమవుతుంది. సో ఇక్కడ వరకు యాడ్ చేసి ఈ ఫొటోస్ మొత్తం గ్యాప్ ఇవ్వండి ఇక్కడ. సో మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. 23 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ 2 ఫోటోస్ కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సేమ్ ఉంటుంది. ఇదే ప్రాసెస్తో ఇక్కడ 2 ఫోటోస్ గ్యాప్ ఇచ్చి 2 ఫోటోస్, 2 ఫోటోస్ గ్యాప్ ఇచ్చి 2 ఫోటోస్. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 28 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కూడా ఒకటే ప్రాసెస్ చెప్తా, అది కూడా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 2 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీని నుంచి పేస్ట్ చేసుకోండి. సో ఈ ఫోటో నుంచి కంటిన్యూ పేస్ట్ చేసుకోవాలి 1 బై 1. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ఇలా ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇక్కడ లాస్ట్ ఇక్కడ ఈ ఫోటో సో 4 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి సో ఇక్కడ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో ఇప్పుడు 1 2 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది ఇప్పుడు లాస్ట్ వరకు సేమ్ ఉంటుంది. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి.
సో ఇదే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. సో 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇచ్చి సో ఇక్కడ వరకు యాడ్ చేసుకోండి. 12 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు సేమ్ ఉంటుంది. సో ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్‌గా నేను టైమింగ్ చెప్తా. ఆ టైం వరకు సేమ్ ఉంటది. సో ఇక్కడ 15 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి సో ఇక్కడ నుంచి కంటిన్యూగా మొత్తం గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 23 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది. దీని నుంచి పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో నుంచి కంటిన్యూగా 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి దానికి ఇదే ప్రాసెస్‌తో కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ఫోటో ఉందిగా లాస్ట్ ఫోటో. ఈ లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి లాస్ట్ వరకు సేమ్. సో ఫస్ట్ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. ఇక్కడ 3 ఫోటోస్ యాడ్ చేసి సో ఈ ఫోటోస్కి మొత్తం గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇక్కడ నుంచి 5 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ నుంచి 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ఈజీగా చేసుకోవచ్చు వీడియోని. కంటిన్యూగా ఫాలో అవ్వండి ఇదే ప్రాసెస్. సో కంటిన్యూగా సేమ్ ఉంటుంది. లాంగ్ ఫొటోస్ ఉంటాయిగా ఆ ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళాలి లాస్ట్ వరకు. సో ఇలా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూ ప్రాసెస్. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఇదే ప్రాసెస్ ఫాలో అవ్వండి. 1 బై 1 చివరి వరకు సేమ్ ఉంటది. సో ఇక్కడ నుంచి కంటిన్యూగా ఈ ఫోటోస్‌ని ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 22 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాంగ్ ఫోటోస్ ఉంటాయిగా ఆ లాంగ్ ఫోటోస్‌ని మాత్రమే యాడ్ చేసుకోండి. సో లాంగ్ అంటే ఎక్కువ లాంగ్ ఉండవు కానీ కొంచెం చిన్న సైజ్ ఫోటోస్ కన్నా కొంచెం లాంగ్ ఉంటాయి. ఆ ఫోటోస్‌ని యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.